ప్రపంచ ఇడ్లీ దినోత్సవం. ప్రియురాలి బుగ్గల్లాగా మెత్తగా ఉంటావు, అందమైన హంసలాగా తెల్లగా ఉంటావు. ప్రేయసిపై ప్రేమకు వయసు తీరాక ఒకనాడు పులు స్టాప్ ఉంటుంది. కానీ నీ మీద మాత్రం బాల్యం నుంచి వృద్ధాప్యం దాకా అదే మోజు, నీకు కూడా అదే ఫోజు. నిన్ను చూస్తే మనసు ఊరుతుంది, దానితో పాటు నోరు కూడా రెడీ. గుమగుమలాడే సాంబార్లో కలిపి నిన్నాస్వాదిస్తుంటే స్వర్గాలు కనిపిస్తాయి. ఈ రహస్యం వడిసి పట్టారు కాబట్టే తమిళ సోదరులు మద్రాస్ సాంబార్ ఇడ్లీకి ఇంటర్నేషనల్ బ్రాండుగా మారారు. కమ్మని గేదె నెయ్యితో కారప్పొడితో నిన్ను అద్దుకుంటూ తింటుంటే ఆనందానికి హద్దుల్లేవనిపిస్తుంది. అల్లం బెల్లం కలిపిన తీయటి చట్నీతో తింటుంటే అమృత పాత్ర అరచేతిలో ఉన్నట్లుంటుంది. ఇక శనగపప్పు కొబ్బరి చట్నీ అయితే చెప్పాల్సిన పని లేదు, దాని రుచి వేరు. దాంట్లో మంచి తాలింపు ఉంటే తాతగారికి సైతం హుషారుస్తుంది. చిట్టి పొట్టి ఇడ్లీల పేరిట నీకు కోస్తాంధ్ర మరిన్ని అందాలు చేకూర్చింది. ఇలా చెప్పుకుంటూ పోతే ఇడ్లీ రామాయణం, ఇడ్లీ భారతం కూడా వ్రాయాల్సి వస్తుంది. కాకా హోటల్ నుంచి స్టార్ హోటల్ దాకా నువ్వు లేని చోటే లేదు. కొన్ని వందల ఆహార పదార్థాలు ఎదురుగా ఉన్న దక్షిణ భారతీయులు ముందుగా ఇడ్లీతోనే బోణీ కొడతారు. అదేంట్లో కానీ ఇడ్లీ తినకపోతే మిగతా పదార్థాలు రుచికి ఎక్కవు. రాజకీయ పార్టీలు తమ ఎన్నికల సింబల్గా నిన్ను పెట్టుకుంటే వారికి ఓట్ల వర్షం కురుస్తుందని తెలియదు. సినిమా స్టార్ల ఫ్యాన్స్ కన్నా నీ ఫ్యాన్సే ఎక్కువ. గురజాడ నీ మీద గనుక దృష్టి సారించి ఉంటే ఇడ్లీ తినని వాడు ఇంగ్లాండ్లో ఇటుకరాయై పుట్టున్నని పద్యాలు రాసేవాడు. అందానికి అందం, ఆరోగ్యానికి ఆరోగ్యం, ఆత్మీయతకు ఆత్మీయత ఇస్తున్న నీకు ఇడ్లీ ప్రపంచ దినోత్సవం సందర్భంగా శతకోటి వందనాలు.